一、老鼠。 老鼠。 老鼠盡會揚，一擺就揚幾下隻。 老鼠盡會揚，一擺就揚幾下隻。 二、牛仔。 牛仔到田項犁田。 三、老虎。 老虎。 老虎走出來了，大家驚到會死。 老虎走出來了，大家驚啊會死。 四、兔仔。五、蛇哥。 該蛇哥當大尾，十分得人驚。 該蛇哥蓋大尾，十分得人驚。 六、馬仔，騎馬仔。七、羊仔。八、 雞仔。佢屋下畜當多雞仔。 佢屋下畜蓋多雞仔。 九、狗仔。 狗仔。 阿姨送𠊎一隻烏色个狗仔。 阿姨送𠊎一隻烏色个狗仔。 10、豬仔。餵豬仔。頭擺當多人在屋脣畜豬仔。 頭擺蓋多人在屋脣畜豬仔。 11、鴨仔。 鴨仔。 拜阿公婆做毋得用鴨仔，因為嘴扁扁。 拜阿公婆做毋得用鴨仔，因為嘴扁扁。 12、鳥仔。一竇鳥仔。13、貓仔。貓仔在屋頂項睡目。貓仔徙竇。14、魚仔。阿爸今晡日釣著10過尾魚仔。15、蟲仔。16、葉仔。地泥下有一皮葉仔。 17、 樹仔。種兩頭樹仔。這凳仔係樹仔做个。 18、 花。花園肚个花開來當靚。 花園裡背个花開啊蓋鬧。